ভালোবাসা? তোরে মাইরা ভালোবাসার ভূত নামাই ফালাই দিমু। চৌধুরী সাহেব, আমি আপনার বউকে অনেক ভালোবাসি। হ্যালো, কই তুমি? গাঁজাখুর? সুমি, তুমি আমারে গাঞ্জাখুর কেনে কইলায়? কেনে কইছি বুঝছো না নি? আহারে গাঁজাখুর বাবুটা। না, বুঝছি না। তাইলে হুনো, কেনে তুমারে গাঞ্জাখুর কইছি। যারা ঘুষ খায়, তারারে ঘুষখুর কয়। যারা মদ খায়, তারারে মদখুর কয়। আর যারা গাঞ্জা খায়, তারারে গাঞ্জাখুর কওয়া লাগে। আচ্ছা, তুমি অখন ফোন কেনে দিছো, অখান কও। আমার আব্বায় আমারে জোর করি বিয়া দিলাইতা। ও হুনো চাইন, তুমার আব্বায় তুমার আম্মারে জোর করিয়া বিয়া দিলাইলে, ইনো তুমার সমস্যা কিতা? ও গাঁজাখুরর বাইচ্চা, আমার আম্মারে নায়, আমারে বিয়া দিতা। তো এখন আমি কিতা করতাম? এরে, তুমি আমার কথা মন দিয়া হুনো। দূর মাইলে নেউরি, কথা মন দিয়া নায়, কথা কান দিয়া হুনি। চুপ থাকো, আমি কিতা কই হুনো। আজকে বিকালে আমরা ফালাইয়া যাইমুগি। আমি যেবলা কল দিমু, অবলা আমার বাড়ির সামনে তুমি থাকিও। কল কেনে ধরে না? ইয়া আল্লাহ। এই, কই তুমি? অত সময় ধরি ফোন দিলাম, আমি রেডি অইয়া বই রইছি। 5 মিনিটের ভিতরে তুমি আও। আচ্ছা বাবু। 1 ঘন্টা অই গেছে, অত সময় ধরি আইরা না। আর কত? এরে, আমি তুমারে 5 মিনিটের কথা কইছলাম, অখন 1 ঘন্টা অই গেছে। আচ্ছা, আচ্ছা, আমি আইরাম, আইরাম, আইরাম। 5 মিনিট, 5 মিনিট, আইরাম আমি, আইরাম। অনকে তুমার আওয়ার সময় অইছে নি? তাড়াতাড়ি আও, আব্বার মানুষ আইবা। ই কিতা কও? তে তো দৌড়তাম। চলো। এই বউ, চৌধুরী বাড়ির ফুরি লইয়া ইলা যাইতা পারতায় না। সুমি, তুমি কুনু চিন্তা করিও না, ইতারে আমি দেখিলিরাম। ও বাবা, বাবা গো, ওরা কি আমায় মার্ডার করতে চেয়েছিল? এখন আয় চৌধুরীর সামনে। তোর অত বড় সাহস কিলা অইলো? তুই চৌধুরী বাড়ির ফুরি লইয়া বাইগি যাইতে চাস? গাঞ্জা খাইয়া। এ? কিতা কস ইতা? চৌধুরী সাহেব, আমি আপনার বউকে অনেক ভালোবাসি। মা নায় বে, চৌধুরীর ফুরি। ও, চৌধুরী সাহেব, আমি আপনার মেয়েকে ভালোবাসি। ভালোবাসা? তোরে মাইরা ভালোবাসার ভূত নামাই ফালাই দিমু। চৌধুরী সাহেব, আপনার বউয়ের পেটে আমার বাচ্চা। ওরে গাঞ্জাখোর, আমার পেটে তোর বাচ্চা। ও, চৌধুরী সাহেব, আমার পেটে আপনার মেয়ের বাচ্চা। চৌধুরীর ফুরির পেটে হবে। ও, চৌধুরী, আপনার পেটে আমার বাচ্চা। আজকে তোর একদিন আর আমার দুই দিন লাগে।